초가을의 바람이 산을 타고 내려오듯 우리 마음도 자식을 향해 조용히 흐릅니다. 자식을 위한 사랑은 깊고 그 사랑은 말없이 흘러도 결코 사라지지 않습니다. 자식이 잘 되기를 바라는 그 마음으로 우리는 오늘도 기도하고 애써 살아갑니다. 그러나 어느 날 그 마음이 자식에게 닿지 않는 듯할 때 마음은 조용히 흔들리기 시작합니다. 기대를 내려놓으려 해도 말수를 줄이려 해도 그 마음은 여전히 자식을 향해 머뭅니다. 기원정사의 마당 한가운데 햇살은 나뭇가지 사이로 비스듬히 스며들고 도울 위에 앉은 작은 새 한 마리는 깃털을 고요히 다듬고 있었습니다. 그 곁 한 제자가 부처님 앞에 엎드려 있었습니다. 눈가엔 오래된 주름이 드리워졌고 입술은 조용히 다물려 있었습니다. 긴 망설임 끝에 그는 무릎을 꿇고 말했습니다. 세존이시여, 저는 자식을 위한다는 마음으로 날마다 기도해 왔습니다. 밥을 먹을 때마다 복을 빌었고 잠들기 전마다 평안을 빌었습니다. 그러나 그 아이는 마음이 삐뚤고 말마다 반항하며 부모의 뜻을 가볍게 여깁니다. 저는 그 아이를 바로잡고자 더 많은 말을 하게 되었고 그것이 사랑이라 믿었습니다. 그러나 어느 순간 제 말이 칼이 되었음을 느꼈습니다. 감히 여쭙니다. 자식을 위한 말도 삼가야 하옵니까? 부처님께서는 제자의 등을 바라보며 조용히 눈을 감으셨습니다. 산들바람이 잎을 흔들지 않고 지나가고 기둥 사이로 햇살이 천천히 흘러내렸습니다. 한참의 고요함 끝에 부처님께서 말씀하셨습니다. 그대여, 말을 삼가야 복이 머무느니라. 자식을 위한 말이라 하여도 그 말이 지나치면 자식의 복을 흐트리게 되느니라. 혀는 부드러우나 날이 있고 말은 가벼우나 그 무게는 마음을 짓누르느니라. 말을 삼가는 이는 허물을 덜고 허물이 적은 이는 복을 얻느니라. 그대의 말이 많아지면 복은 멀어지고 마음은 무거워지느니라. 제자는 조용히 고개를 조아렸습니다. 그 말 하나하나가 오래전 자식에게 쏟아부었던 자신의 말들과 겹쳐졌습니다. 부처님께서는 이어 말씀하셨습니다. 그대여, 자식을 위하는 마음은 고요히 머무는 자비에서 비롯되어야 하느니라. 말은 곧 업이 되고 업은 인연을 바꾸며 인연은 복의 길을 열거나 닫느니라. 자식이 말을 듣지 않는다 하여 소리를 높이고 뜻을 따르지 않는다 하여 타이르며 꾸짖으면 그 말은 자식을 바로 세우는 것이 아니라 자식을 눌러앉히게 되느니라. 자식의 마음은 여리고 말은 날카로우니 그 둘이 마주 부딪히면 상처가 남고 그 상처 위에는 업이 돋아나게 되느니라. 그러므로 그대여, 자식을 위한다면 말로 이기려 하지 말고 마음으로 머무르라. 제자는 눈을 감고 조용히 숨을 고르며 그 말씀을 가슴 깊이 새겼습니다. 그는 아이에게 바르게 살기를 말했고 경계심을 늦추지 말기를 당부했고 부모의 뜻을 잊지 말라고 강조해왔습니다. 그러나 이제서야 깨달았습니다. 그 모든 말이 사랑이라 믿었던 것들이 자식에게는 무거운 굴레가 되었음을. 부처님께서는 다시 조용히 말씀하셨습니다. 그대여, 마른 새처럼 날아가지만 그 그림자는 오래 머무느니라. 부모가 던진 말 한마디는 자식의 마음에 오래도록 남아 복이 되기도 하고 업이 되기도 하느니라. 자식을 위한 말이 복이 되려면 그것은 고요한 마음에서 나와야 하느니라. 바람이 가만히 불 때 연못의 물결이 부드럽듯 말도 마음이 고요할 때에야 자비를 담을 수 있느니라. 침묵은 돌을 지키는 그릇이요 말은 업을 낳는 칼이니라. 그러니 그대여, 자식을 위한다면 먼저 그 마음을 고요히 하라. 고요한 마음에서 나오는 말은 짧으나 깊고 많지 않으나 오래 남느니라. 제자는 눈을 뜨고 먼 산을 바라보았습니다. 그곳엔 자식과 나누었던 수많은 말들이 하나둘 떠올랐습니다. 그 말들 속에는 진심도 있었고 아픔도 섞여 있었으며 스스로를 위한 기대도 배어 있었음을 이제야 똑바로 마주할 수 있었습니다.
그는 조용히 말했습니다. 이제는 말보다 마음을 먼저 다스려 보려 하옵니다. 자식을 위한다면 말로 붙들려 하지 않고 그 자리에 조용히 머물러 보겠나이다. 그 아이가 돌아보지 않아도 저는 먼저 돌아보는 사람이 되겠나이다. 부처님께서는 고개를 끄덕이며 마지막으로 말씀하셨습니다. 그대여, 자식을 품는 이는 침묵을 품는 이와 같으니라. 말로는 이기지 못하는 마음도 침묵으로는 품을 수 있느니라. 그대의 말이 멈추는 그곳에 복이 머물 것이요. 그 복이 흘러 자식의 길을 밝히게 되리라. 그러니 다만 머물러 있으라. 말이 사라진 그 자리에 자비는 비로소 머무느니라. 그 말씀은 바람처럼 조용히 마음에 스며들었습니다. 제자는 이제 말이 아닌 마음으로 자식을 감싸기로 했습니다. 그리고 그 순간 고요한 복 하나가 조용히 그의 가슴 속에 내려앉고 있었습니다. 부처님의 말씀을 품은 채 제자는 마당 한편 돌계단에 앉아 두 손을 무릎 위에 얹고 조용히 눈을 감았습니다. 저문은 햇살이 기둥을 타고 흘러내렸고 대숲 끝자락에는 누런 잎이 천천히 떨어져 바람도 멈춘 듯한 땅 위에 쌓여갔습니다. 그의 눈가에는 오랜 세월 동안 흘려보낸 말과 기대의 흔적이 묻어 있었지만 그 마음 속에는 이제 막 시작된 고요가 잔잔히 자리하고 있었습니다. 그 고요 속에는 슬픔도 후회도 한때는 사랑이라 믿었던 집착도 함께 흘러가며 천천히 가라앉았습니다. 그때 부처님께서 조용히 그 곁을 지나시며 걸음을 멈추셨습니다. 제자는 낮은 목소리로 자신의 지난 날을 되돌아보듯 이야기하기 시작했습니다. 그는 자식에게 많은 것을 바라며 살았고 착한 사람이 되기를, 복을 짓는 이가 되기를, 자신이 품었던 뜻을 이어가기를 바랐습니다. 그 바람이 부모로서 당연한 것이라 믿어 의심치 않았던 시절이 있었고 그것이 사랑이라 여겼던 날들이 있었습니다. 그러나 그 바람은 어느새 자식의 길을 무겁게 하고 그의 마음을 닫게 하고 거리를 두게 하는 안개가 되어 있었습니다. 부처님의 눈빛은 그 모든 말을 부드럽게 감싸고 있었습니다. 기대가 크면 클수록 그것이 자식을 향한 집착으로 바뀌어 인연을 어둡게 하고 복의 흐름을 막는다는 말씀은 마치 오래된 종소리처럼 그의 가슴에 깊게 울렸습니다. 그 말씀을 들으며 제자는 천천히 숨을 들이쉬었습니다. 마음속 가장 깊은 곳에 자리했던 자식이 자신이 바라는 모양이 되기를 바라는 마음이 이제 녹아내리고 있었습니다. 그 바람을 내려놓는 것이 마음을 버리는 것이 아니라 오히려 제자리에 돌려놓는 일임을 이제야 알게 되었습니다. 그는 눈을 감은 채 자신이 흘려보낸 수많은 말과 훈계, 그리고 그 안에 숨겨져 있던 자기를 위한 기대를 하나하나 떠올렸습니다. 그 모든 말이 자식에게는 무거운 짐이었음을 이제서야 온전히 깨달을 수 있었습니다. 그는 마음속으로 다짐했습니다. 이제는 자식이 저와 다른 길을 가더라도 그 길을 막지 않겠노라. 다만 그 길 위에서 쓰러지지 않도록 멀리서 등불을 밝히겠노라. 바라지 않고 받쳐두며 머무르겠노라. 그의 마음속에 조용한 바람 하나가 불었습니다. 그 바람은 욕심을 지워내고 슬픔마저 부드럽게 감싸주었습니다. 기원정사의 대숲 위로 해가 기울며 작은 풍경이 바람에 흔들렸습니다. 그 소리는 고요함을 더욱 깊게 만들어 주었고 제자의 마음에 평온을 내려놓았습니다. 그날 저녁 그는 정사 뒤편 돌길을 걸었습니다. 그 길은 매일 걷던 길이었지만 오늘은 발걸음이 전보다 한결 가벼웠습니다. 그 마음 안에 움켜쥐고 있던 기대가 내려놓아진 자리에는 이제 평온이라는 꽃이 조용히 피어나고 있었습니다. 초저녁의 빛은 담장 위로 천천히 스며들고 마당 한가운데 놓인 무랑아리 속에는 낙엽 하나가 잔잔히 떠 있었습니다. 바람은 멈추었고 그 고요 속에서 제자는 한동안 눈을 감고 있었습니다. 며칠이 지나도록 그는 부처님의 말씀을 되새기며 말은 줄이고 마음속의 바람도 조금씩 내려놓으려 했습니다. 그러나 마음이 쉽게 머물지 않는다는 사실 앞에서 그는 또 한 번 흔들렸습니다.
자식의 얼굴이 스쳐 지나갈 때면 마음이 따라 흔들렸고, 그 아이가 등을 돌리며 말없이 돌아서는 뒷모습을 볼 때면 마음은 다시 허둥지둥 달려가고 있었습니다. 말은 하지 않았지만 그 마음은 여전히 떠다니고 있음을 느꼈습니다. 그날도 그는 부처님의 발치에 무릎을 꿇고 조용히 머리를 숙였습니다. 부처님의 음성은 부드럽지만 단단했습니다. 마음을 억누르려 할수록 그것은 더 요동치고 없애려 하면 더 흘러넘치며 다만 바라볼 때에야 비로소 가라앉는다고 하셨습니다. 그 말은 그의 가슴을 깊이 울렸습니다. 그는 그동안 흔들리는 마음을 다잡기 위해 또 다른 바람을 얹고 있었음을 깨달았습니다. 그 깨달음은 서서히 마음을 풀어주었습니다. 부처님께서 말씀하신 대로 마음은 바라보는 자리에 고요함이 자라나고 그 고요함 위에 지혜가 피어나기 시작합니다. 그는 부처님의 발 앞에 다시 고개를 숙이며 자신의 마음을 다잡았습니다. 자식을 바라보며 수없이 흔들렸고 말은 삼갔으나 속에서는 여전히 하고픈 말이 일어나며 기대는 내려놓았다 했지만 자식을 통해 자신의 평안을 찾고 싶었던 마음이 남아 있었음을 이제야 정직하게 마주했습니다. 그 모든 것을 놓아야만 비로소 마음이 자리에 머물고 그 위에 복이 자란다는 것을 그는 다시금 깊이 받아들였습니다. 그 순간 부처님의 말씀은 바람처럼 조용히 그의 마음속에 스며들었습니다. 마음이 자리에 머물러야 복이 그 마음에 머물고 그 복이 자식의 인연 위로 흘러간다는 진리를 그는 다시금 느꼈습니다. 대숲 사이로 저녁 바람이 부드럽게 불어오고 기둥 끝에 걸린 작은 풍경이 또 한 번 조용히 울렸습니다. 그 소리는 마치 마음을 다독이는 듯 부드럽게 그의 가슴에 내려앉았습니다. 제자는 눈을 감고 조용히 그 자리에 앉아 있었습니다. 말없이 흔들림 없이 다만 그 마음이 조용히 머물기를 바라며 그 마음을 바라보며 그 자리에 가만히 있었습니다. 그렇게 하여 복은 말없는 마음의 자리에서 조용히 자라나고 있었습니다. 등불이 켜지지 않은 어스름한 저녁, 기원정사의 마당은 더욱 고요해졌습니다. 제자는 여전히 기둥 아래 앉아 있었습니다. 바람이 한 차례 불고 낙엽 하나가 그의 곁에 내려앉았습니다. 그는 그 낙엽을 바라보다가 다시 눈을 감았습니다. 마음속에는 수많은 날들의 기억이 천천히 흐르고 있었습니다. 자식을 위해 외쳤던 수많은 말, 그 말마다 스며 있던 조급함과 집착, 그리고 그것이 자식의 마음에 남긴 상처들이 조용히 떠올랐습니다. 그러나 그 상처 위에 이제는 부드러운 빛이 드리워지고 있었습니다. 부처님께서는 조용히 걸음을 옮기며 말씀하셨습니다. 침묵은 무력함이 아니라 돌을 품는 그릇이며 자비를 흘려보내는 길이라는 그 말이 제자의 마음에 깊이 새겨졌습니다. 자식이 부모의 침묵을 무시한다 해도 그 침묵이 도를 잃지 않는다면 그 복은 여전히 자식의 인연 위에 머문다는 부드러운 음성이 그의 가슴을 천천히 감싸 안았습니다. 제자는 그 말씀을 들으며 입술을 다물고 머리를 숙였습니다. 그의 마음 속에는 여전히 자식이 자신을 무시하고 침묵을 조롱하듯 바라보던 장면이 선명했습니다. 그 기억이 마음을 흔들었지만 부처님의 말씀을 떠올리자 그 흔들림은 다시 조용히 가라앉았습니다. 그는 그 침묵이 결코 의미 없는 것이 아님을, 오히려 가장 깊이 닿는 자비의 그르심을 새롭게 받아들였습니다. 부처님의 말씀은 이어졌습니다. 자식의 인연은 부모의 말로 엮어지는 것이 아니라 부모의 마음으로 물들어간다는 그 가르침이 제자의 가슴 속에 잔잔히 퍼져갔습니다. 거친 말보다 고요한 침묵이 더 깊이 남고 다투지 않아도 인연은 지켜지며 말하지 않아도 자비는 전해진다는 진리는 마치 오래된 나무의 그늘처럼 그의 마음을 덮어주었습니다. 그는 천천히 숨을 들이쉬며 마음속에서 무언가가 저리게 올라오는 것을 느꼈습니다. 말하지 않는다는 것은 겉으로 보기에는 쉽고 가벼운 것 같지만 그 안에는 더 큰 인내와 다짐이 깃들어 있다는 것을 그는 이제 알았습니다.
그는 부드러운 목소리로 속삭이듯 다짐했습니다. 이제는 말로 이기려 하지 않겠노라. 말로 가르치려 하지 않겠노라. 자식이 알아듣지 않더라도 다만 그 곁에 조용히 머물며 그 인연이 흐트러지지 않기를 바랄 뿐이노라. 부처님께서는 그 다짐을 들으며 조용히 고개를 끄덕이셨습니다. 그대의 침묵은 자식의 업과 맞서 싸우는 방패와 같다는 말씀은 제자의 가슴에 깊이 새겨졌습니다. 그 방패가 부서지지 않으면 자식의 인연은 끝내 이어지며 자식이 지금 그대를 밀쳐낸다 해도 그대가 성내지 않고 조용히 지켜본다면 언젠가 돌아서게 될 것이라는 그 부드러운 음성이 바람처럼 흘렀습니다. 마당 위에는 이제 어둠이 완전히 내려앉았고 작은 등불 하나가 기둥에 켜졌습니다. 그 등불은 크지 않았지만 제자의 얼굴을 고요히 비추며 따스한 빛을 내려주었습니다. 그 빛 아래에서 제자는 다시 엎드렸습니다. 도울 위에 이마를 대고 말없이 기도하듯 머물렀습니다. 그 순간 부모의 말없는 자비가 자식의 업을 감싸 안는 모습을 그는 마음속으로 그려보았습니다. 그 모습은 마치 밤하늘을 덮는 달빛처럼 조용히 자식을 감싸고 있었습니다. 달빛이 숲을 따라 흘러 기원정사의 지붕 위에 내려앉았습니다. 마당에는 서늘한 밤 기운이 자리하고 돌계단 아래 쌓인 낙엽은 바람 한 점 없이 그대로 멈추어 있었습니다. 제자는 하루를 마친 듯한 얼굴로 조용히 앉아 있었습니다. 말은 오래전에 멈췄고 기대는 이미 내려놓았으며 마음은 멈추려 애썼지만 아직 어딘가 흔들림이 남아 있었습니다. 그러나 그는 오늘 그 흔들림마저 억지로 다잡지 않으려 했습니다. 그 흔들림조차도 품으며 조용히 앉아 있었습니다. 부처님께서 다시 다가와 그 앞에 섰습니다. 제자는 몸을 낮추어 머리를 조아리고 오래된 속마음을 꺼내듯 나직한 목소리로 고백했습니다. 자식을 향한 마음은 이제 말로 닿지 않음을 알게 되었고 기대는 번뇌가 됨을 알게 되었으며 마음은 멈춘 자리에서 복이 자란다는 것도 알게 되었음을 그는 조용히 읊조렸습니다. 그러나 여전히 자식의 삶이 어지럽고 그 인연은 막혀 있는 듯 느껴진다고 말하며 그 마음을 천천히 내려놓았습니다. 부처님의 음성은 여전히 부드럽고 고요했습니다. 복은 말로 짓는 것이 아니라 자비로 피우는 것이며 바라는 마음 없이 머물러야만 고요한 그늘이 되어 자식을 덮는다는 말씀은 그의 가슴 속에 깊은 울림이 되어 번졌습니다. 복은 머무는 자리에 깃들고 떠도는 마음 위에는 내리지 않는다는 그 말이 바람처럼 그의 마음을 스쳤습니다. 제자는 그 순간 눈을 감았습니다. 마음속에 남아있던 작은 집착이 부드럽게 녹아내리고 조용한 평온이 그 자리에 내려앉았습니다. 복은 애써 주려는 마음이 아니라 다만 머물러 있는 마음 위에 피어난다는 부처님의 말씀은 그의 온 가슴을 감싸며 눈시울을 적셨습니다. 마당에는 여전히 달빛이 흐르고 밤 공기 속에서 들려오는 작은 바람 소리가 그의 마음에 고요한 위로로 스며들었습니다. 그는 더 이상 말로 증명하려 하지 않았고 다만 머무름으로 존재하기를 다짐했습니다. 그 다짐은 조용한 울림으로 그의 가슴을 채우며 자식을 향한 사랑을 더 깊이, 더 고요히 품게 했습니다. 그 순간 등불 아래 그의 마음은 한결 단단하고 넉넉하게 빛나고 있었습니다. 해가 저물고 정사 마당 위로 밤의 기운이 깊어졌습니다. 대숲 사이로 스며드는 달빛은 한층 더 부드럽게 제자의 어깨를 감싸고 있었습니다. 그는 여전히 회나무 아래에 앉아 있었습니다. 며칠 동안 수없이 고개를 숙였고 수도 없이 마음을 내려놓으며 마지막까지 움켜쥐고 있던 집착 하나도 이제는 손에서 천천히 풀어지고 있었습니다. 그의 마음은 더는 자식을 바꾸려 하지 않았고 다만 그 자식을 품는 그늘이 되고자 하는 조용한 서원을 품고 있었습니다. 그 마음은 이제 바람처럼 흔들리지 않았습니다. 부처님의 말씀을 따라 그는 더 이상 다짐할 것도 증명할 것도 없었습니다. 그 마음은 텅 빈 듯 깊었고 깊은 듯 단단했습니다.
정사의 기둥 끝에 걸린 풍경이 잔잔한 바람에 다시 울렸습니다. 그 소리는 마치 멀리서 들려오는 범운처럼 그의 가슴 속에 천천히 스며들었습니다. 부처님께서는 그의 곁에 다가와 조용히 앉으셨습니다. 제자는 여전히 무릎을 꿇었지만 이제는 그 자세에 흔들림이 없었습니다. 부처님의 음성은 밤 공기 속에서 더욱 맑게 울렸습니다. 그대는 말로 복을 짓지 않고 기대를 놓았으며 마음을 머물게 하였고 그 마음으로 자식을 감쌌다는 그 말씀은 그의 가슴을 부드럽게 감싸 안았습니다. 침묵은 도망이 아니라 자비의 완성이라는 그 진리가 다시금 그의 마음 속에 번져갔습니다. 고요함 속에 진리가 머무르고 침묵은 비어 있음이 아니라 가득한 자비의 그릇이라는 그 가르침이 밤하늘에 흐르는 달빛처럼 그의 내면을 채워주었습니다. 제자는 고개를 깊이 숙였습니다. 그 마음 속에는 오직 고요만이 머물렀고 그 고요 속에는 자식의 말도, 자식의 눈빛도, 자식의 모든 거친 행동조차도 이제는 한 줄기 바람처럼 흘러가고 있었습니다. 그는 더는 그 바람에 마음을 내주지 않았습니다. 더는 되돌리려 하지 않았습니다. 다만 머무름으로, 다만 바라봄으로, 다만 사랑함으로 존재할 뿐이었습니다. 부처님께서는 다시 말씀하셨습니다. 침묵은 말보다 오래 남고 말보다 깊이 닿는다는 그 말씀은 그의 가슴에 은은하게 퍼졌습니다. 지금 그가 머무는 이 자리는 겉으로 보기에는 비어있는 듯하나 사실은 자비로 가득 찬 그릇이라는 그 가르침은 그의 눈가에 고요한 물기를 맺게 했습니다. 자식은 언젠가 그 그릇을 마주하게 될 것이며 지금은 외면하고 무시하며 가볍게 여긴다 하여도 세월이 흐르고 인연의 무게를 알게 되는 날, 그 침묵이 얼마나 큰 복이었는지를 깨닫게 될 것이라는 그 말씀은 제자의 마음을 한층 더 깊이 어루만졌습니다. 그는 두 손을 무릎 위에 올려놓고 눈을 감았습니다. 세상의 어떤 말도 이제는 필요하지 않았습니다. 어떤 변명도 마음을 더럽히지 않았으며 어떤 상처도 그의 자리를 흔들 수 없었습니다. 그의 마음은 담백했고 눈물은 이미 말라 있었습니다. 자비는 조용히 그러나 단단하게 머물러 있었습니다. 그 순간 부처님께서는 마지막으로 고요히 말씀하셨습니다. 고요함은 무너짐이 아니라 도를 따르는 자의 강함이라는 그 가르침은 그의 가슴을 따뜻하게 채웠습니다. 자식이 오지 않아도 괜찮고 말하지 않아도 괜찮으며 등불은 언제나 그 자리에 있으므로 아이는 언젠가 그 빛을 보게 되리라는 그 말씀은 마치 긴 겨울 끝에 찾아오는 봄바람처럼 그의 마음을 감쌌습니다. 그의 침묵은 이미 복이 되었고 그 복은 자식의 어두운 길을 비추게 될 것이라는 그 다짐이 그의 마음 속에 깊이 새겨졌습니다. 마당을 비추는 새벽빛이 서서히 번지고 있었습니다. 대숲 사이로 스며드는 아침 공기는 더없이 맑았고 작은 새들이 가지 끝에 앉아 고요히 날개를 털었습니다. 제자는 여전히 그 자리에 앉아 있었습니다. 그의 마음은 더 이상 바람처럼 흐르지 않았습니다. 오랜 세월 동안 쌓아온 불안과 기대, 집착과 슬픔이 모두 조용히 가라앉았고 그 마음 위에는 말없는 빛 하나가 조용히 피어오르고 있었습니다. 정사 마당 위로 저녁 노을이 다시 내려앉았습니다. 바람은 더디게 불었고 나뭇잎 하나가 천천히 바닥으로 내려와 조용히 멈추었습니다. 정사의 기둥 끝에는 등불이 밝혀졌고 어둠은 더 이상 두렵지 않은 것처럼 부드럽게 마당을 감싸고 있었습니다. 제자는 회나무 아래 조용히 앉아 있었습니다. 이제는 더는 말할 것이 없었고 더는 다짐할 것도 없었습니다. 그 마음은 텅 빈 듯 깊었고 깊은 듯 단단했습니다. 그 마음은 자식을 향해 잔잔한 강처럼 흐르고 있었습니다. 그 강은 서두르지 않았습니다. 다만 흘렀습니다. 다만 머물렀습니다. 그 속에는 부드러운 빛이, 온기가, 그리고 부처님의 가르침이 고스란히 담겨 있었습니다. 세상 그 어느 것보다 조용하지만 가장 멀리 닿는 힘이 거기 있었습니다.
말없는 기도처럼, 말없는 자비처럼 그 마음은 조용히 자식의 인연을 감싸 안고 있었습니다. 그리고 그날 밤 부처님께서는 아무 말 없이 제자의 곁을 천천히 지나가셨습니다. 그 발자국 소리조차 들리지 않았지만 그 울림은 제자의 마음속에 오래도록 머물렀습니다. 그 침묵이야말로 자비의 마지막 가르침이었습니다. 이제 당신도 마음속에 작은 등불 하나를 켜보시기를 바랍니다. 자식이든 사랑하는 이든 세상 모든 존재를 향해 고요한 마음으로 자비를 흘려보내십시오. 말로 설명하지 않아도 됩니다. 말로 설득하지 않아도 됩니다. 다만 그 자리에 머물며, 다만 바라보며, 다만 사랑하며 당신의 등불을 지켜가십시오. 언젠가 누군가가 그 빛을 따라 길을 찾을 것입니다. 오늘 이 조용한 이야기가 당신의 마음에 잔잔한 울림으로 남기를 바랍니다. 당신이 품은 그 고요한 자비가 누군가의 어두운 길을 밝혀줄 수도 있습니다. 그 울림을 댓글로 함께 나눠주세요. 당신의 한마디가 또 다른 누군가의 가슴에 작은 빛이 될지 모릅니다. 그리고 이 법의 등불이 더 많은 이들의 길을 비출 수 있도록 좋아요와 구독으로 따스한 인연을 이어주신다면 그 자비의 흐름은 더 멀리, 더 깊이 전해질 것입니다. 늘 당신의 하루가 자비롭고 평안하기를 기원합니다. 오늘도 함께 해주셔서 고맙습니다.